ఆ కాంక్రీట్ అడవిలో ఎంత ఎదిగినా మనసు మాత్రం ఈ పచ్చని పల్లె వైపు పరిగెడుతూనే ఉంటుంది. నా ఊరు అది కేవలం మ్యాప్ మీద ఒక చుక్క కాదు, నా గుండె చప్పుడు. చిన్నప్పుడు ఆ ఊరి పొలిమేరలలోకి అడుగు పెట్టగానే వచ్చే ఆ మట్టి వాసన, అబ్బా, ఎన్ని అత్తళ్ళు కొట్టినా ఆ కమ్మదనం రాదు. ఉదయాన్నే కోడి కూత వినగానే నిద్ర లేవటం, ఆవు పేడ కల్లాపి చల్లిన వాకిళ్ళు, అమ్మ పెట్టే గోరుముద్దలు, నాన్న చేతి వేళ్ళు పట్టుకుని నడిచిన ఆ రాతి బాటలు, ఆ చెరువు గట్టు మీద మేమంతా కలిసి ఆడిన చిల్లకట్టే ఆట, గొడుగులు లేని ఆ వానలో కాగితం పడవలు వేసి ఆనందంగా గంతులేసిన రోజులు, చినుకులు పడుతుంటే అమ్మ వేసే వేడి వేడి మిరపకాయ బజ్జీల రుచి ఇప్పటికీ నాలుక మీద అలాగే ఉంది. సంక్రాంతి వస్తే చాలు, కొత్త బట్టల హడావిడి, గుబ్బెమ్మల మీద పెట్టే పూల సందడి, గాలిపటాలు ఎగరేస్తూ ఆకాశమే హద్దుగా మేమంతా పోటీ పడేవాళ్ళం. స్కూల్ ఎగ్గొట్టి ఆ మామిడి తోటలోకి వెళ్ళి దొంగతనంగా కొట్టిన కాయలు, ఆహా, ఆ పులుపు, ఆ కారం, భయం కలిసిన ఆ రుచి అమృతం కన్నా ఎక్కువే. రాత్రిపూట తాతయ్య చెప్పే రాక్షసుల కథలు, చందమామ సాక్షిగా పంచుకున్న కళలు, కరెంటు పోతే లాంతరు వెలుగులో చదువుకోవడం, ఆ నీడలతో బొమ్మలు వేయడం, ఊరి జాతర వస్తే చాలు, ఆ రంగుల రాట్నం, ఆ పీచు మిఠాయి కోసం ఎంత ఆశగా చూసేవాళ్ళమో. ఊరిలో ఏ సమస్య వచ్చినా ఊరంతా నాదే అనుకునే ఆత్మీయత ఉండేది అక్కడ. ఒకరి ఇంట్లో వంట జరిగితే ఆ వాసన వీధి అంతా తెలిసేది, అంతా కలిసి పంచుకునేవాళ్ళం. సాయంత్రం వేళ గుడి గంటలు చప్పుడు మనసుని ఎంత ప్రశాంతంగా మార్చేదో. ఎండాకాలం మధ్యాహ్నాలు వేప చెట్టు కింద ఆ చల్లని గాలిలో కొనుకు తీయడం, ఇప్పుడు ఏసీ రూముల్లో కూడా దొరకని ఆ సుఖనిద్ర ఆ చెట్టు నీడలోనే ఉంది. మట్టిలో ఆడుకుని ఒళ్ళంతా మురికి చేసుకుని వస్తే అమ్మ విసుక్కుంటూనే స్నానం చేయించేది. నాన్న సైకిల్ మీద కూర్చుని వెళ్తుంటే నేనే ప్రపంచానికి రాజుని అని అనుకునేవాడిని. అప్పుడు డబ్బులు తక్కువ ఉండొచ్చు, కానీ మనసు నిండా సంతోషం మాత్రం కొండంత ఉండేది. స్నేహితులంటే కేవలం ఫోన్లో మెసేజ్లు కాదు, ప్రాణానికి ప్రాణం ఇచ్చే బంధాలు. కాలం పరుగులో అన్నీ మారిపోయాయి, ఊరి రూపురేఖలు మారిపోయాయి, కానీ ఆ పాత జ్ఞాపకాలు మాత్రం గుండెల్లో పచ్చబట్టై ఉండిపోయాయి. అద్దాల మేడల్లో ఉంటున్న ఆ పెంకిటింటి వాసన కోసం ప్రాణం కొట్టుమిట్టాడుతోంది. మళ్ళీ ఒకసారి ఆ పాత రోజుల్లోకి వెళ్ళిపోతే ఎంత బాగుంటుంది. ఆ మట్టిలో దొర్లి, ఆ చెరువులో ఈత కొట్టి, ఏ చింతూ లేకుండా మనసారా నవ్వాలనుంది. పరిగెడుతున్న ఈ జీవితంలో ప్రశాంతత అంటే నా పల్లె గుర్తొస్తుంది. నా చిన్ననాటి స్నేహితులు, ఆ అల్లరి, ఆ అమాయకత్వం ఎక్కడికి వెళ్ళిపోయాయో. జ్ఞాపకాలు మనిషిని బ్రతికిస్తాయి, కానీ ఒక్కోసారి కన్నీళ్ళు కూడా తెప్పిస్తాయి. నా ఊరు నాకు నేర్పిన పాఠం ఒకటే, అంత ఎత్తుకు ఎదిగిన మూలాలను మరవద్దు అని. అందుకేనేమో కళ్ళు మూసుకుంటే ఇప్పటికీ నేను ఆ ఊరి పొలిమేర్లలోనే కనిపిస్తాను. నా బాల్యం, నా పల్లె, నా జీవితంలో అత్యంత అందమైన అధ్యాయం.